ជាលោកនាងជាទីមេត្រីចាងងាកមកស្ដាប់ព័ត៌មានពីប្រតិភិបុណ្យអុំទូកនិងអកអំបុកនិងសព្វព្រះខែបន្តទៀតចាអញ្ញាធរជំនាញរកឃើញថាមានទំនិញនិងចំណីអាហារមួយចំនួនខូចគុណភាពនិងមានសារធាតុគីមីកំពុងត្រូវលក់ដូរនៅក្នុងពិធីបុណ្យអុំទូកហើយសង្គមស៊ីវិលយល់ថាអញ្ញាធរជំនាញគួរតែអនុវត្តវិធានការបង្ក្រាបឲ្យបានទូលំទូលាយជាងនេះនិងធ្វើជាប្រចាំមិនមែនធ្វើតែមួយពេលមួយពេលនោះឡើយចាលោកមួងណារ៉េតមានសេចក្តីរាយការណ៍អំពីរឿងនេះកម្មគ្រប់គ្រងអាកាសយានដ្ឋានអន្តរជាតិភ្នំពេញសហការជាមួយនឹងមន្ត្រីពាណិជ្ជកម្មនិងមន្ត្រីមន្ទីរពិសោធន៍បានចុះត្រួតពិនិត្យមើលទំនិញនិងចំណីអាហារមួយចំនួនដែលដាក់លក់តាមស្តង់និងតាមដងផ្លូវចាប់ពីផ្សាររាត្រីរហូតដល់មុខវត្តបទុមវតីខណ្ឌដូនពេញរាជធានីភ្នំពេញក្នុងព្រះរាជពិធីបុណ្យអុំទូកថ្ងៃដំបូងអនុប្រធានសាខាកម្មគ្រប់គ្រងអាកាសយានដ្ឋានអន្តរជាតិភ្នំពេញលោកតៃអិនលៀងត្រូវសារព័ត៌មានក្នុងស្រុកដកស្រង់សម្ដីថាក្រុមលោករកឃើញថាទំនិញនិងចំណីអាហារមួយចំនួនខូចគុណភាពនិងមានសារធាតុគីមីហើយត្រូវដកហូតទុកដើម្បីកម្ទេចចោលដូចជាសាច់ត្រីបបែលនិងបបែលញៀចជាដើមមានសារធាតុបូរ៉ាក់ក្រុមការងារទាំងនោះក៏បានពន្យល់ប្រជាពលរដ្ឋនិងអ្នកលក់អំពីផលប៉ះពាល់នៃសារធាតុគីមីនេះផងដែរប្រធានអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាលោកសនជ័យមានប្រសាសន៍ថាការចាត់វិធានការទៅលើទំនិញនិងចំណីអាហារខូចគុណភាពនេះមិនគួរអនុវត្តតែនៅក្នុងថ្ងៃបុណ្យអុំទូកនោះឡើយពោលគឺត្រូវតែអនុវត្តច្បាប់នេះឲ្យបានជាប្រចាំនិងទូលំទូលាយដូចជានៅតាមទីសាធារណៈគ្រឹះស្ថានអប់រំនិងពិធីបុណ្យធំធំរួមទាំងព្រឹត្តិការណ៍តាំងពិព័រណ៍ជាដើមផងវាអាចថាកម្រិតនៃការលក់ដូរនឹងច្រើនហើយវិបាកគ្រប់គ្រងហើយក្នុងនោះដែរក៏ពាក់ព័ន្ធជាមួយនឹងភាពអសកម្មរបស់អាជ្ញាធរដែរដែលគាត់មិនបានត្រួតពិនិត្យឲ្យបានទូលំទូលាយគាត់ចុះទៅជា spot check បានតែថាគាត់ចុះទៅម្ដុំហ្នឹងទៅហើយរកឃើញអញ្ចឹងយើងសួរថាចុះអសន្តិប្រតិបត្តិការទូដើមប្រទេសថាធ្វើសង្គ្រាមប្រឆាំងនឹងផលិតផលហូសពលភាពវិញយើងសួរថាតើវានឹងបានផលបែបការឬក៏ធំដុំប៉ុណ្ណាអញ្ចឹងសង្គមវាអាចខំហើយលោកសានជ័យបន្ថែមថាអាជ្ញាធរគួរតែវិធានការឲ្យបានតឹងរឹងដោយស្វែងរកមេខ្លោងឬក៏ក្រុមហ៊ុននាំចូលនិងក្រុមហ៊ុនផលិតធំធំនៅក្នុងស្រុកយកមកផ្ដំទាទោសប្រសិនបើរកឃើញថាពួកគេពិតជាបានធ្វើល្មើសច្បាប់មែននោះមិនមែនគ្រាន់តែចាត់វិធានការត្រឹមតែដកហូតនិងធ្វើតែទៅលើអ្នកលក់ដូរតូចតាចនោះទេតែបើចង់ចាប់ចោលគេរមៃចោលចាប់កូនចោលគាត់ណែគេរកដំរីទេហើយយកឡគេសម្លឹងមើលពួកហុកធំហ្នឹងហើយម្យ៉ាងមួយទៀតគឺថាអ្នកចាយចាយបន្តហ្នឹងក៏គ្នារងគ្រោះដែរតែរងគ្រោះដោយសារតែគួយចំណេះដឹងទី2គ្នាឃើញថោកតែចំណេះដឹងគ្នាអត់ដឹងទៅគ្នាឃើញថោកគឺយកមកលក់ហើយវាសំលបានថ្លៃព្រោះតំណែងសពថ្ងៃនេះអាខូចគុណភាពឬតែសុខភាពហ្នឹងវាមានការលក់ដូរនៅលើទីផ្សារមានតម្លៃខុសគ្នាប្រហែលជាពី15ទៅ20%តាមយើងដឹងលោកសានជ័យយល់ថាទំនិញនិងចំណីអាហារខូចគុណភាពទាំងនេះភាគច្រើនប៉ះពាល់ខ្លាំងទៅលើអ្នកក្រនិងកុមារដោយសារតែពួកគេពុំមានចំណេះដឹងនិងគ្មានលទ្ធភាពទិញទំនិញនៅកន្លែងល្អៗនៅក្នុងពិធីបុណ្យអុំទូកនេះគេសង្កេតឃើញថាប្រជាពលរដ្ឋខ្មែរតែងតែដើរកំសាន្តនិងទិញអាហារតាមដងផ្លូវនិងទិញទំនិញតាមស្តង់ដោយសារតែមានតម្លៃថោកថោកកន្លងមកលោកហ៊ុនសែនបានបន្ទោសប្រជាពលរដ្ឋថាមិនចេះមើលបន្លែនិងចំណីអាហារគីមីដោយខ្លួនឯងទេហើយបែរជាមកបន្ទោសតែលើរដ្ឋាភិបាលទៅវិញដូចជាជ្រុលពេកហើយទៅដឹងឯងកែងទៅទិញខ្លួនឯងស្លោខ្លួនឯងបាទហ្នឹងជារបស់រដ្ឋាភិបាលយកទៅចែកឬស្លោហើយយកទៅចែកចុះអាហ្នឹងចាំបន្ទោសប៉ុន្តែនេះទៅផ្សារមើលហើយស្ពីហ្នឹងបន្លែបកាហ្នឹងហើយចុះបើឃើញជាតិគីមីអញ្ចឹងកុំទិញទៅផ្ដាំមករដ្ឋាភិបាលសុំហាមឃាត់ហើយចុះយើងហាមឃាត់ខ្លួនយើងកុំទិញទៅតែម្ដងទៅសម្ដីរបស់លោកហ៊ុនសែនបានបណ្ដាលឲ្យមជ្ឈដ្ឋានទូតប្រតិកម្មថាលោកហ៊ុនសែនគ្មានសមត្ថភាពបម្រើប្រជាពលរដ្ឋហើយកំពុងតែគេចវេះពីការទទួលខុសត្រូវរបស់ខ្លួនខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋធានី Washington អាស៊ីសេរីចលនានេះកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីប្រធានាទី Washington សហរដ្ឋអាមេរិករបបលោកហ៊ុនសែនបានកសាងវិមានឈ្នះឈ្នះក្នុងគោលបំណងចង់បង្ហាញពីអ្វីដែលរបបនេះចាត់ទុកថាជាស្នាដៃនៃកិច្ចខិតខំប្រឹងប្រែងរបស់លោកហ៊ុនសែនដែលបានតស៊ូរំដោះជាតិកម្ពុជាចេញពីរបបខ្មែរក្រហមចាត់តាមអ្នកវិភាគយល់ឃើញយ៉ាងណាចំពោះការកសាងវិមាននេះចាសសូមលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍នេះពីស្ដាទៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះចាសសូមអរគុណចលនាជាទីមេត្រីមន្ត្រីនៃ
กระทรวงปฏิทานประเมินผ่าปีในจิประจันล็อกปีปีเมินเรียลเตอร์ปีแสนเรียลจำพวกปวยรวัตหนังอาชีพกรนะในบ้านบ่อเจ้าสำรำปีเวียปีกาหรือกล่าวทงสำรำในขนมปีที่ประรุปในขนมกาประรุปปีที่บนอมตุกบนนายประติบอ่อมบกหนังสำเปียประแข่อนุประเทศการยายกรุบกรองสำนักในมณฑลปฏิทานดิฉันนิพนุปิ้งลูกสไฟเพราะเป็นประสาทปรับสำเร็จประชิดทับใต้วิโอดีกาปีประทังไงที่มาเผยมุ้ยแค่เวจิกาธากล่าวปีประเมียนผ่าปีในกระทรวงหนึ่งมณฑลปฏิทานบ้านดักกรมกำลังการเงียคลอมมือปฏิทานจำนวนปรามกรมดาวมีกรมมีคณีจันทร์ลับปีประปีบุญเตอร์ประมวยเนี้ยนำไม่อบรมอาชีพก่อหนึ่งเนี้ยดาวกำซ่าในทางไหนบนนี้เอาใจรีบจำไปจับสมรำดักทงสมรำนำไม่เดือดซาสกปรกนั่งกาเปียปฏิทานลูกท้าประสันบาอาชีพก่อหนึ่งเนี้ยดาวกำซ่าบ่เจ้าสมรำปีเวียปีกาโนอัญญาโทคันในมวยในมวยหนึ่งหายตึกอบรมบนใต้มามันกรุบตามการในนอมเต้หนึ่งร้องกาผ่าปีในจะเนี่ยทกรงพนุเป็นบันดาปงเรียทงสำรามจุดปีปอนทงนึ่งกำลังสำอาดจุดมือปอนเนี่ยในขนมปิดทีบอลอมตู้บอลได้ประติบอ้อมบกนึ่งสำเปียประคายเลือปีนี้สลักร้องก่ออมปิวเนี่ยดอกประชีพประวัติหนึ่งอาชีพก่อเอาโจรวมและสร้างอนามัยปฏิทานหนึ่งตกดาสำรามแบบมันเตรมเตร้หนึ่งเมียนรบีบรีบรอยจะปวดเมียนได้ในไล่ปีคัดบัดลำบองแอนนอวิ้งประชีพประวัติรุ่นเนอร์สกกว่ากระล้อรับรอยครูซาคว้าตึกปราปราประจำทั้งไงหนึ่งรับป้อนครูซาเตียดขมิ้นตึกบรรโจสายดอยซาใต้ปุ่มมิ้นเพลินระชีชานแค่หมกหายบรอดคลาสโอนแอชหาชุบการหลุมมะหนึ่งควอลควายถักขมิ้นเสียงดอสายชีวิตเพียบครูซาหนึ่งทั้งไงขังหมกจะหลุดทอนทาโร่เรียกแก้ปวดเมียนนี่ประชีพประวัติคุ้มแปรพ่อสกกกระล่อลูกยมยืบไอ้ดังในไทยปฏิมาเพยมวยพิจิกาธาสับไทยประวัติในดับบอนในโลกโรนเอขนมพุ่มตะนุดคุ้มแปรพ่อประมาณบุญโดยครูซาขมิ้นตักปราปราหนุตีประวัติคลาตรายตะดองตักสระในตามตีวอดหนึ่งตามประลายมวยจำนวนได้เมียนตักบรรทึกบรรทุกเมียนจำง่ายประหารปีกิโลเมตรดับเบิ้ลยกหมกดำสโลหนึ่งปราปราประจำไทยประวัติลูกนี้อ่างติดท่าตักสระวอดหนึ่งตักประลายปราบานอย่างยูหมุดไทยเตี้ยปลุกสับไทยตะกริ้งจิตดอกบานสระหบอกก็เดาแล้วจะปีสลาคมเปรียบเท่ามาเลยคืออาจุนซอยตะจานปันขยมเล็กนักตะจิงเกลือกลัวตะเกลือเยอะหมดดักภูมิเกยจนเต้าเวียบางเยอะด้วยยมจังการงอนเมียนตะเกลืออาจจะเมียนตะจีใจเตออาจเมียนยาทัวหรือมวยอังกาหน้าหนึ่งกระไรเมื่อเคยเตะปวดนกนองบางเยอะด้วยทัดจุนบอกได้ละกลัวจำนายปวดรถนักคมเปรียบเท่าเนี่ยเตี้ยลูกชายเชียบเรียบร้อยดังท้าลำน้ำเศร้าหรือบอกการสกอนักคมเปรียบเท่ารับเลยตาดามสระกระห้องสวดงอบจิตอหายนึ่งมันอาจุยสังกูบานเตี๋ยเต้ปลัวส่งใบตะโกก็มันซีเซาหนูได้ปวดนิดอ่อนแอเตี๋ยท่าปวดกอดไกรกรอหายหมกจุกกรูเรียงสุดใบมิตรมันนั่งทากึศดอสไลอย่างนั้นไปขามกหนูตีนะกำใจว่ากำใจสมัยตะโกยนี่มันนี่เอาสู้ตามดงตามให้วางปลนดงอันนั้นเป็นให้ตามปลายเงินติ่งตู้จึงเท่านั้นหวังที่รถพลักรถมาทำมันจะเจ็บหายมาขายเจ็บหรือออกจากนี้ว่าติดออกมันโกงจูหงกันนั่งหายเราหัวบ้านไอ้หัวบ้านเนี่ยบ้างหัวบ้านเราใส่ท้องเลยหัวบ้านสำนักมันติ่งตู้หัวบ้านเนี่ยเป็นทางทางมาสมัครเสียบ้างนะลูกมันแทนเตี๋ยท่าเนื้อคุ้มแปรพ่อจุบกรูแรงสูดดังปิดแค่กันยาหมกโตสับไงก่อนลองโมกเมียนเพลียงทะเลติดตู้มันครุบสเตอร์เมียนตักดอกในขนมโอโดยใช้หายตึกควาตึกปลาปลาหนีอาปิบาสกกรอล่อลูกไม้สกจานเมียนประสาท่าบัวรอดในขนมซองนี่มันต้อนควาตึกปลาปลาดอกกำลังประคาซ่อนลอยเต้ปลุกตึกแต่เมียนเพลียงทะเลมวยเมย์ทอมกาปิดแค่ที่มาเพลย์วิจิกาหายเพลียงไอหนังทะเลมันต่อเตี้ยระหดดอกจงไข่อ่อนลูกม้าสุจันมันแทนเตียท่าอาญาโทกับปงโรคประพบตักโบมินโจสายดำไม่ช่วยสงครัวสร้างระบบกาศกอจำนวนปรามคมได้มีประชีพประดูนในจิตบุญปอนครูซาในครองสกมุยนี่อาภิบาสกลูกนี่ถุงเปิงท้าดำน้ำสาวระบบปรอดกลายเป็นบรรจุตักหายอาจบานพอคละนึ่งมันเข้าอย่างสร้างหนุ่มตียังไงบองแต่ซาแต่ชั่นนำนี่การคิดมันมีปลายตู้ถึงตรงแต่ลองมันมีเปรียบเทียบนะบอกทางขายมีเรียนสักทีในบอโบปันชั่นนี่การตู้ต้องให้สติเป็นนี่เดียกลายนะหรือจะชูเย่เป็นโดยชายสีสระนะลองมาราคาบาก็โดยจักรบาลพร้อมกันบางสีสระคมคมเลยจำกราบคุ้มคุ้มง่ายแต่แต่มีแหละขณะตู้ซาติตู้เนี่ยเราจำเราชายสีสระนั่นก็เลยดองแต่เพื่อนมาแบบดองนะบองใครเยอะบางสิบกูดูปัญหาอันนี้อย่างนะอันนี้โทษสกมันต้อนบกสลบเตยได้ดำน้ำเสือได้ประชมการโคตรคันเมียนปนมันหักตาในลอยเตอนุประเทศมันตีกาศกรรมลูกค้าประไม้นังเลซาดแคบบัดดำบองหลุดอมสวรรค์มณีป้าหน่อยดังท่าเสาหลุดบกการสกอจุ่มนวดบุญสลบขนมคัดบัดดำบองได้จุกกลัวแรงสูดเมียนสกทมอกูลบาวเวลลูกค้าเกลีหนุ่มสกกวักรอ
ปนใต้ลูกเอิมสวรรค์วันนี้มันตอนมีตัวเล็กเตยได้ดำน้ำสร้อยได้ประชุมคนขัดเนรไลแต่ลูกมันเจ้าท่าสร้อยได้เตยการตักจูสังกรุนุจีประเภทสร้อยถุนแต่มันมีจานเต๋อเราสร้อยสร้อยกันดาลกาศิกรกับปงประโมพอโดยฉะนั้นมันมีปัญหาหนุ่มเต๋อขยมบ้านทองทะโรอาซีสไรรัตนีวอชิงตัน จะประชีพประวัติในไอแคดปริเวณรีกาหมกทาบอลละมือในซัดในลำบอลบึงแสงซ้อนในลำบอลบึงสมัยสถิตในขนงสรบบพนมในแต่การมิ้นปุ่นบรรทุกหลอดแร่ลอยซัดใต้อัญญาโทควักก้าบังกราบกรุบกรวนจะเป็นใต้อัญญาโทจุลพอลแคดปริเวณมันปะได้ซัดการชอบประกันระบบปุโรหิตจะสมศักดิ์ศรีรีกาบอลในสไลมาสุธินีอัมพีเรืองนี้ ประชีพประวัติมูลฐานในการทานเนี่ยในซาดละเมอฉบับปราบประอุปกรณ์ในซาดโคฉบับชมุไซยืดเหลือสบายมุ้งกระลาลอัดรอบรอยไม้ในเลือบไตมังสัดซ้อนหนังมังสไนส์ทัดในขนมสกบาพนมขัดไรเวกประชีพประวัติมือรูปได้ทรอบจูรุ่มถูกสกัดบัดมือในซาดหลุดตีพรอนเดือดปราบทางกระลองมกบัดละเมอในซาดการมิ้นแต่เนื้อลำบ้านบังสัดซ้อปนอ ปัจจุบันนี้บัตรเมืองสัตว์นี้บัตรเดียดได้แต่ได้ดับมันบางสายผ่องแหล่โลกอ่างท้าบัตรเมืองสัตว์นี้กัดล้างเพราะใต้อัญญาโทจุ่มเนียนแปะป้อนนังองกาอัตราดับมันบางทมทมจังปีมันซื้อสหกาจอกบังกราบนั่งตบสกัดโดยมุน ถ้าไปที่ตบซ้ำเลือดเหมือนหรือจะจังซาโซนาการตบซ้ำนี่เองแต่จังคือมือตะเกียงเท้าว่าก็จะลอกแตงไลน์นั่นแหละคือประตอบอกอีกมือคนเดียวอังซาบุ้มมันในกระเสือซ้ำได้เกินไปจบอีกจังนั้นได้เลยได้จบได้ไอ้ตาไอ้ควักควาเอาเป็นสับไซปะตาคาเนี่ยนะเขาได้จะตบซ้ำในบอดอีกมือนั่นเลยมังสักซ้อนหนังมังสายนี่คือทัดเล็กน้องกับโรงอาภิรักษ์บอกอังการหรืออภิบาลเศรษฐกิจนั่งอนามัย หรือหาทางองค์การวิมันให้นั่งมันตรีจุ่มเน้นแปะป้อนขนมแคบไปเวงจะหลุดที่พ้นบารมธาปัสสนบาควักกาตุบสกัดหนังมังคับให้บรรดาอย่างเมียนการสัตว์โคจับบัดด้วยการตะชานุคือหนังถ้วยบัดบ้องทนเทียนไตรทอมจีดหายไปเชียบรถเชียงมาไผ่พุ่มได้รู้เนื้อปอดจุ่มวิ้นลำบ้านบังสักซ้อนหนังบังสายนุ คือมันอาจจะรบกับซาดเป็นลักษณะกุศลบางตีเต้ดูชนะปุ๊กเกย์หนังชุบปัญหาประชมขนมจีบเพียบรุนเลย คนอะไรนั่นคือเดินเบื่อนะถ้าปต้อยเนี่ยเราเนี่ยเดินลาบเจ็บมีเราเวียนโยมเอียงไปแต่ฉันคือเอาใจนี่ขำของเนี่ยเดินเอาอุปกรณ์มาคือจีเกียร์เดินสายแต่บุกเกียร์รอมานจังหวะเอาปากกอบองกองไปเดือดร้อนในจุดบินบัง อาซิสไรมันต้อนอันจบพบแต่ต้องมันไรองกาวีมันมันละลายเต้นในไทยตีมาเผยมุ้ยแค่ไปจักการีอันนี้คันรัตบาลจุลพ่อแค่ไปเว้นลูกโอนสินาดเมียนประสาท้าอัญญาโทจุ่มนิ้นมันอนุวัตตามจับมัดโดยจอกบังกราบเชียบันตอบันตบให้กบขมิ้นบัดละมือทุนโกดโดยจิกาจอบประกันรบบ้าปจิบรัตนุไล ไอ้ยังเธอเตือนต่างอ้อยนั่งประมาณไอ้นั่งจังนะเงินเติมโชคไงนั่งเก็บบอลอมตุกที่ทำไอ้ก็จบติดได้ไอ้บอลใส่ซ้อนนั่งก็ยืนเธอเพียงเมียนมาต้อนมาคาหลับไปตุกกับโน้ตยืนจบเติมซ้อนนั่งยังเบียร์กูอ๋อเออเงินเติมบอลอ่ะเธอมันเพลียงนี่เธอยืนเธอซ้อนเตือนต่อบอลระเบิดมันเมียนไอ้โดยเนี่ยท่าเต้ยืนเธอซ้อนเปรี้ยวเลยต่ะเยอะไปแคบจังเลยให้บัวกะละแค่มาแค่คอยมองเนื้อเมียนโลจะเตือนยืนไปแคบติดยังนะ การลดดาวน์ตัดออกเป็นการลาเมนไตรไทยเนี่ยในซาไตรทั้งน้องจะน้อมนั่งก็จะเคยจะได้ก็ตามจากมันชกมันเช่าในต่อยิงกาเปียบอลอย่างนั้นยิงกาเปียดังบางสไนนั่งคือยิงกาเปียบอลออกบังพัดท้ายในแคปปี้เวย์นุ่มจากบรรทัดปีนี้หลบโอนสินะตัดตัวสควอทาบัตรมือในซัดในแต่การนี้จะหูหายบัตรตัวใบจะมีการบังคับจากนั้นก็ดาวโจ โลกอาหารทางขนมมือชนะมือชนะมันยาโทบานบังกราบบัตรมือในซาดรอบรอยกันในให้หนังเมียนกากขวดคู่มันนุ่มมันจุนเตยตลากาดำใบปนเตียโต้แทนเตียพองดำใบอปุเกเรียงเจ้านั่งกรุบฉบับตู้ชี้จังนากระไดปัจจุบันมือจำนวนเลยจะโยธามูลหัดได้บัตรมือในซาดนี้ในแต่การล้างก็เพราะแต่ยาโทควาสมัตเพียบอันวัดฉบับอันบานตึงรั้งให้ก่ออาจบแบบก้อนนั่งอำเภอปกรลุยหรือก็ตัวบ้านพาระยาวปีแรกในซาดขอฉบับแทนเตียพองยานิ่งเขี้ยวไม่สุดเทียนนี้อาศิสไรเป็นรัตเทียนนี้วอชิงตัน จากลนนิยมจิตติมิตรัยจากเต้าปีบไซตามเฟซบุ๊กในยูทูบประชุอาศิสไรกับไซตามระยะระลอกเทิดอากาศไคลหรือชอตเวลตามกำรัดนั่งกำปั้วด้วยต่อเตือนนี้เปิดประจับปีมังปรามกันละดำมังประมวยกันละตามระยะระลอกเทิดอากาศไคลมวยเมินมวยป้อนประมวยร้อยสายสกุลเฮิร์ตส์มานั่งกำปั้วมาไพ่ประมาท
នឹងប្រាំបួនពាន់បីរយកៅសិបគីឡូហឺតស្មើនឹងកម្ពស់30ម៉ែត្រចាប់ពីយប់ចាប់ពីម៉ោង7កន្លះដល់ម៉ោង8កន្លះតាមរយៈរលកធាតុអាកាសខ្លីប្រាំបួនពាន់បីរយម្ភៃប្រាំគីឡូហឺតស្មើនឹងកម្ពស់30ម៉ែត្រនិង15,125គីឡូហឺតស្មើនឹងកម្ពស់35ម៉ែត្រចាសសូមអរគុណ ចารุดานีสดับจิตติเมตรัยจารุเนี่ยเติบบันสดับปวดมีนประจำทั้งไงระบอกอาซีสไรได้จงเรียบชุนน้อยนี้ขยมโสชีวีตุรัฐนีวอชิงตันจะชีบันตอนติดนี้สมัยจิรุดานีสดับสิดได้รีกับพุสดับเซ็นเซ็นเตียนในเป๊ะบันเต็กเตียนนี้ จากในโครงการสายจีบันต่อติดนี้ยังขย่มมีนสิเดรีกาสเตอัมปีแนววิพีท้าวิมีนชนะชนะกู้ไตเชียกันไล่นำกอลไอเกซามีนนำไล่สำหรับจีบตูเตอร์มันแมนไอเกซาต่อสู้ระบอบหลุดหุ่นสายหนุ่มตีจากสิเดรีกาปีกาปรุปิทีบนอมตุกเนอร์ตุนเลบาสะขาดเคลียร์นำไม่ไทยและซาประเพณีโดนตาระบอบขมายกัมพูชีกล่าวจะหาจงการวิธีสายคือจีปวารมีนมันจับสมัยจีโรนเนียสดับกาฟไซระบอบยิงขย่มนายมีนจีบันต่อติดโดยต่อเตอร์ ในเรกาฟุสบาชมาตรายจวนกระปูกระซุนกาปีเจียดหลุดชมสืบเชิดอ่อยดังท้าระบอบหลุดหุ่นแซนหนึ่งได้ไอเกซ่ามวยจำนวนในมุนในสระบดีวิเนียนชเนชเนียใบพัดดาวตื่นเรกาต่อสู้ระบอบหลุดหุ่นแซนระบอบหลุดหุ่นแซนบ้านก่อสร้างวิเนียนชเนชเนียในขนมกุบบังน้องจังบังฮันปีเอาไว้ได้ระบอบนี้จับตุกท่าชีกิดขัดคำเปรงไพรระบอบ ระบอบหลุดหุ่นแซนได้บ้านต่อสู้รุมดอกเชิดกัมพูชีเจนปีขมายกระหอมจะเนี่ยสราวจิริยุหรือลางท้าระบอบหลุดหุ่นแซนกู้ใต้ดำก้าวไอเกซ่าได้มีดำไล่เชียประวัติศาสตร์ตูเตอร์เด็กนมเป็นเชียชเนี่ยระบอบหลุดหุ่นแซนนำไปเชียประโยชน์ดอกขมิ้นจำเนยจำนวนคร้อยเหมือนเมนดำก้าวแต่ไอเกซ่าเตะโต้งนั่งหลุดหุ่นแซนต่อสู้ขนมจัลนาดุมดอกเชิดหนุ่มตีจะหลุดตินสักการิยะมีนสิกไดรีก้าอัมปีเรื่องนี้ กรมในวิพีเลอลางถ่าการดักตังไอกระซาอัมปีจอลนาต่อสู่ระบอบหลุดหุ่นแสนหนึ่งการปึงเปียเวียดนามในขนมการจูดระบอบเชียดกัมพูชีจันปีระบอบขณะกระห้องนุกคือจิกาโฆษณาเลยดำกลางหลุดหุ่นแสนใต้ปนอกเหมือนแม่เจ้ากระซาเมียดำไล่เชียประวัติศาสตร์ตูเต๋อสำหรับเชียดกัมพูชีเลยเนี่ยคลอเมอร์ภายในอภิวัตสังคมหลุดกำซอกเมียนประสาทถ่าการต่อสร้างสระมันตีเมียนชนะชนะคือจิกาจ้องมองหายใจเคยปิดสนาได้หลุดหุ่นแสนในขนมสัตว์วัตถิมาไพ่มวยดี ก็ปัญไตบัตรสัญชีวิมีนในจีกันไล่นำกอลไอกระซาเชียประวัติศาสตร์เมนุระบบหลุดหุ่นไซน์เหมือนเตรดตั้งไอกระซาในเยอรมันพิสนาได้ระบบหลุดหุ่นไซน์นำปีกาปโดดลมระบบขมายกระห้องปนนอตีคือเตรดตั้งบางไฮเนอร์ไอกระซาเมียนนำไล่เชียประวัติศาสตร์ดันเมียนสละสำคัญอย่างการเตี้ยโดยเชียไอกระซาเกิดเปลี่ยนเปลี่ยนสันเดียบกับกรองปารีดันทุกไอกัมพูชีเนี่ยมองดังนอมประเทศตามใบประเทศทับปไตยเฉลยไปหกปะในกราฟีระบบขมายกระห้องโดดลมนู โดยที่ไอกระซานยินดีแต่เตะตรงแต่นั้นตึกในปรุงแดนเกาะรอกัมพูชีตรอมไอกระซาเชียงรายได้เลือกดำกลางเลือกดำนอสไรเตรียมเตี๋ยตึกในไอจีดามนั้นกู้ดำกอดำใบเอาประชีริขมายบานสักษาสาวเชียวไอกระซาเชียงรายได้เตะตรงตัวนั้นการเลือกดำกลางประชีตปไตยโดยเชื่อเรื่องเกิดโปร่งปรีติกรงปารีมาภัยใบตุลาชนะมาควนประมวลด้วยเก่าสมุยก่อเต้าใต้ดำกอดำใบเอาไอขมายปรุกรูม ดิสกมาปัญญวันขมาได้เพิ่มการศึกษาสาวเชียวเอาเยอะอมปีดำน้าววิวัฒน์ในสังคมขมาหาเชียนตึกดอลการรวมกลุ่มนักเรียนดอกสายปัญหาระบบปฏิอาซิสไรมันอาจจะต้องอนุปทินคณะกรรมการสร้างสังเวียนชนะชนะลูกอดอมสนัยนิมสวัสดิ์ดำไม่ส่วนปีปัญหาในบานเต้การปิดไงตีมาภัยมวยบัญชการีไอแนนอมเพียกระทรวงการเปียจิตลูกชมสดจิต มันคล้ายบังเพลิงปีปัญหาในเตะก็ปัญไตลูกชมสดจิต ไอกระซาเนื้อทั้งให้สัมโพธิ์เป็นเมียนเชชเนี่ยในจองคายธนูของมกนี้คือดำไม่อายประเจี๊ยบประวัตินึงเนี่ยสักษาสวัยย่อลอมไปดำนาการต่อสู้ระบบเมืองนอมกัมพูชีเนี่ยสมัยหนุ่มลงชมสุดเจียนอาหารเตี๋ยทากลายปีการดาบังไฮไอกระซาแต่งอ้อนี้ก่อนเมียนการเรียบจำปิดปอสัมเพรยโยเทมวยจำนวนหนึ่งวัดท่ออนุสาวรีย์เซ็งเซ็งเตี๋ยและลูกอันซานบันปราปรักขนมสมัยการดำดอกประเทศเจี๊ยบรวมเมียนกับเพลิงนึ่งรถยนต์เจดาม กรุบังเรียนไอกระเตะข้ามวิเชียร์สร้างโยบายในสกอร์วิเชียร์ไอกระจนลูกไอ้สวรรณรามเมียนประสาทา
การดับบังหายไอกระสาหรือดมกอลไอกระสาเมียนแหลกขนาดนโยบายใบอำนาจกระดอยก็เมียนสระสำคัญสำหรับทำไมจำนวนกลายได้ก็ปัญหาสำคัญในกรองถ่าตาไอกระสาลุกชล้อบรรจังปีกาปัดบานปอนนาและขั้นอาศัยแต่ละปูรอดเนี่ยต้องนำลายเอาประชาชนมายุ่งการนิกาโกสังวิมีนิไอเบียบมราณพ่อประชาชนมาจนตุเตบานแต่ก่อนนี้วิจำบัดบรรทัดบ่บมราณพ่อประชาชนมหาชนบนบ้านตุเตเสียเบียบ้านตรมกาบมราณแต่เลือมหาชนตามจำนวนเนี่ยบมราบานแต่ตอนนั้นปัญหาในหลุมเตียบันเพราะมันใช้กระทรวงการเปรียจิตครอบปราบเนี่ยซาปอร์มิ่งกันลองมองถ่าการสร้างซองวิมีนเชนเนี่ยคือดำไม่รุมหลักดอกกลโนปการะระบบบกเป็อบรอกขมายครบสมัยเก่าดับบ้านเลียบังชีวิตขนมบอบประหารเจ็ดเมตรพรมดับเจี๊ยนในมัตตารุ่มในสังสรรค์เพียบระบบการปกิ้วคล้ายปีมันจับสังเครียมซีเวลดอรามไรจะชันตุสวัสดิ์กันลองบอกวิมินเชชนะนี่บานสร้างซองการปิดคายกลมเพี้ยชนะปีปอดดับประมวยมอกในเลือดไตได้ประใบหายตาสัตว์ในขนมบอลอาภิวัตระบบโลกเลียงพัดเนื้อสังกัดบะไข่ทันโดยจังหวะริชนิพนมปิงในขนมวิมินนี้กิมมินรูปจำละสำหรับดักตั้งในขนมวิมินเจชันดับด้านในตามเฉียงเจียงจอนตอลได้จมวิ่งปาริเวนเวียนเชนเชนเนียดารุปจำนาแตงลุแต่ต้องนั่งประวัติในดำนายจุดพูดการโดดล้มระบอบปลายปุ่ยซาปอลปอดชนะมวยป้อนประมรอยเจ็ดสัปดาห์ปีหายรูปจำนาจะจานเทสในเลเวียนนี้เมียนโดยจีรูปจำนาห้องรูปกรุบหนึ่งรูปดำไรกระบาลใบรูปเนี้ยหนึ่งรูปสันตาวเจดามดูใบเจียในกระได้ลูกคำซับบานให้เวียนเชนเชนเนียถ่าจีเจ็ดได้ในขนมสมัยโลฮอนซานตะวินหายโลกไทม์ถึงจัดตกกาโกซาเวียนนี้ถ้าจะกักเชียร์ทาวิกาเชียร์จะดามวิกรันไตเชียร์เจ็ดได้ปตุกนูสะสับไอกระซาในตำแหน่งตำนองอันเดตกาลเราเวียงกรมหลวงขุนสารปะประชีชนหนึ่งยุนกุมันในชีนเปลี่ยนแต่ปนังปีปรัวยงตามโกลกาฉบับจีอันดราเชียร์ไอกระซาในตำแหน่งตำนองแตงไลเราเวียงกรมหลวงขุนสารหนึ่งยุนกุมบันไดเชียนเปียนเวียงงวบเนวกร้อมกับโปรเปลี่ยนที่กรงปารีสชนะมบพรประมวลรอยเก่าสมุยรอยเต่าหายมกตัวเปลนี้ขมิ้นประพบนามวยปีระบาลหุ่นสันลิตรดางของปีกาจำนายทามิกาหรือกาสร้างซ่องเวียนเชียชนะในทางอ้อปนมาหลายตีระบาลหุ่นสันกรงนำปรารุปิธีฉลองชนะนั้นสมโพธิเวียนเชียชนะใบทงไงใบหยบในไอตีตังเวียนเชียชนะดำใบอ้ออ้อโคบเลือกตีมาเผยในการบรรจับสังเครียมสิเวลแข่งสร้องในกัมพูชีในเลือกอันซานอาอังถาการบรรจับสังเครียมนี้บริษัทในโยบายชนะชนะระบบโลกก่อปัญไตในเวียนโยบายเลือกลางถาการบรรจับสังเครียมสิเวลในกัมพูชีมันแม้นมกปีนโยบายชนะชนะระบบโลกอันซานตายมาในไอโนตีการบรรจับสังเครียมนี้คือในชอบเปิลจงตุสวัสดิ์ชนะเมื่อปอนประมาณ180สังเครียมระเจียในเชียสังเครียมนำอัตโพลมโนกุมิเชียนโยบายระเวียงปลอกกลมนี้หนึ่งปลอกเสรีจับเชียนโจลดาวเพลย์บอมบายมวยกมพายกรองเบียกหลังดาวขั้นใจประเทศอาลามองทางการในยมกมนี้หนึ่งอาลามองทางไรในยมเฉลยไปหกปะกระบาลประเชี่ยวพรอดอาลามองเวียกับเจ้าหายประเทศอาลามองแต่ทอดแต่ใจจีปีก่อกระบาลคลายแต่เชี่ยวประเทศไทยมวยวิ่งก้าน้อมไอ้ดาวตีบรรจบในสังเครียมระเจี๊ยดาวอาดญาณไอ้ประเชี่ยวเจี๊ยดดาวใบบะคณีดอยกาประกันในการนโยบายข้อคณีเนี่ยมกบังรูปบังรวมคณีวิ่งนี้คือการจันผิดแผนกากายทำรงขนองตือได้ทเวสไรเพวูปนิยกรรมในประเทศกรมในดาทมจึงเกบพอดมุ้ยในเลือดลงนี้ในเป็นลุกบล็อกกรมในเชียวประเทศนั้นมีบัตรเศรษฐกิจอย่างทนทงโง่หายใจตะประเทศทับใดสหเพียบโซเวียตบันได้จันในแผนกากายทำรงดาทมมุ้ยดาเกียร์ชโมธาเปรัสโตรกาคือจะกากายทำรงดาบันจมรญยาประเทศรบทางการอย่างไรมินอาลมองโปโลนฮังกรีจะดามมานรมดอกลวนจันปีประปอนครุกรองบัตรกรมในประกาศอ้อยเต้ยเชียบายเสียไรไปหกปะตามโลกขังหลักวิ่งสัตว์ในขนมจะรันโยบายทำไมนี่สหพิบโซเวียตก็เมื่อหัดพอลเอาไว้นั่งมันตอบเราจุ่มนวยท่าวิกาหนึ่งเครื่องสเปียร์วัดระบักล้วนนอกกองตัวเวียดนามขนมปิสกะกรรมช่วยประเทศกัมพูชีจะบองปอนขนมตะโกนกลมในหนึ่งเนียบเทนอดายนับเป็นลูกประมุขท่าพิบาลกัมพูชีได้ประชมมกหนึ่งการดักกลมเนียบเศรษฐกิจปีโลกขังหลักชรับหายเต้ยบอบองจอลปีประเทศเรียมจะบองปลอกกลมในเทียนลูกก็จับตามสระเวสระวารองยนกาทำไมดับใบตรอตรงวัตมีนระบักล้วนในกัมพูชีเชียบันต่อเตียดเรื่องไอ้กรมในต่อสู่มาคางเตียดในเชียดานขมายไทยเมียนกรมสมศมะหนึ่งสำนักนรดอมเซฮนุในคณะป้าฝนเป็ดกรมสมศมะหนึ่งหลุดตาเซินซานในรณะเซดมดอกเชียดประเชียประรดขมายหนึ่งกรมขมายกระห้องในระบบกัมพูชีประเชียท่าปไตยก่อเรือบานประเทศในกรมตรอกล้วนเมียนประเทศโลกขังเล็กหนึ่งประเทศจันเจดามอ่อยเมียนกายจอจารอสนับเพียบหรือเวียนกรมปะในปะขมายเจ็ดสไลน์การปิดชนะมือป้อนประมวลกายสับ
លោកហ៊ុនសែនបានប្តេជ្ញាផ្តល់គោលនយោបាយឆ្នះឆ្នះនេះដើម្បីអស់ទាញកងទ័ពខ្មែរក្រហមឲ្យចុះចូលជាមួយកងទ័ពរដ្ឋកម្ពុជាដើម្បីបញ្ចប់សង្គ្រាមស៊ីវិលដល់សង្គ្រាមស៊ីវិលនេះបានបញ្ចប់ក្រោយពេលកងទ័ពខ្មែរក្រហមយល់ព្រមធ្វើសមាហរណកម្មជាមួយកងទ័ពរបស់លោកហ៊ុនសែន លោកអែមសមនារាមានប្រសាសន៍ថាមេដឹកនាំខ្មែរមិនបានអនុវត្តគោលនយោបាយឆ្នះឆ្នះនេះបានទាំងស្រុងនៅឡើយទេ ដោយសារថាមេដឹកនាំខ្មែរក្រហមដែលត្រូវបានសន្យាថាលើកលែងទោសឲ្យរួចទៅហើយនោះយកមកកាត់ទោសវិញតាមរយៈសាលាក្តីខ្មែរក្រហមហើយនយោបាយឆ្នះឆ្នះនេះទៀតក៏ជានយោបាយបង្រួបបង្រួមជាតិដែរហើយការសាងសង់វិមានឆ្នះឆ្នះនេះក៏ជានិមិត្តរូបនៃការផ្សះផ្សាជាតិតែជាក់ស្ដែងមេដឹកនាំខ្មែរមិនបានបង្រួបបង្រួមគ្នាឡើយភាពបែកបាក់នៅតែបន្តដល់សម័យបច្ចុប្បន្នអ្នកខ្លោមើលផ្នែកអភិវឌ្ឍសង្គមលោកទុំសុខមានប្រសាសន៍ថាវិ
ប្រយោជន៍ក្រុមលោកហ៊ុនសែនដល់បង្ហាញពីភាពខ្លាំងរបស់ខ្លួនទោះជាចាញ់ក៏ឈ្នះហើយគោលនយោបាយឈ្នះនេះធ្វើឲ្យតបតែមានខ្លឹមសារល្អតែនៅលើក្រដាសតែការអនុវត្តជាក់ស្ដែងមិនមែនមានន័យថាខ្មែរគ្រប់ភាគីឈ្នះនោះទេ กัมพูชีจังมูลได้บัดบองไปชื่อกัมพูชีจังมูลได้ทะเลตะนองอำเภอปุกโรลุยกัมพูชีจังมูลได้บัดมุกมวดเลยชาวอันตรายชีพพวกประชาธิปไตยได้เกิดมันตัวสควอลเมดักน้อมกัมพูชีจังมูลได้คงคงแต่เรื่องบ่มรักที่เพียบไกรกรอหลุมบะเต่าอยากเวรตินีหายตึงเมียนบานแต่กรมเนี่ยดักน้อมอำนาจโดยชนะนโยบายชนะชนะนี้มันชนะแต่ดอกเจี๊ยดขมายจังมูลเต้ กลายเป็นเตี้ยหรือแอมสมันรามีประสาทาจำพวกการดับกอลไอกระซาหรือการบังหายไอกระซานามุ้ยได้เหมือนเชื่อบรรจังพิการเปิดเจาะสไลน์นุคือครุฑนาสำหรับเนื้อศึกษาสราวเชียวจำนวนกลายดับปัญหานี้เตรียมเตี้ยเนื้อศึกษาเตรียมรองประพบเซิงเตี้ยดับไม่บรรเจาะพิการเปิดในไอกระซานในมุ้ยในมุ้ยดับบ้านดับบังหาย กรุงเทพเนี่ยสายเชื่อเตรียมตัวชนะอะไรก็เตรียมเนี่ยสมัครที่โครงการสไปโรกับตัวใบยีประพบไอซ์นั้นที่ประพบไอซ์นั้นนะจะจงมุ่ยได้ที่ด่าเนี่ยนโยบายดับซายจังเนี่ยเนี่ยสายเชื่อเตรียมแต่เมียนสมัครที่สไปโรปไทม์นโยบายชนะชนะคือจีโกได้ทัวร์หรือเลี้ยงการจัดตั้งระบบมากระห้องหนึ่งเชื่อระบายนโยบายที่เมียนชนะไม่แน่ใจนโยบายชนะชนะนี้เมียนใบจำนวนสำคัญตีมุ้ยคือการเดือดซาสวัสดิ์เพียบอายุชีวิตตีปีการเดือดซาทรัพย์สมบัติ หนึ่งตีใบการเดือดซาธนาดำน้ำหนึ่งทุ่นตีให้นโยบายนี้โลนซาบันอาณาวัตดังนอมประเทศดับบ้านได้เช่นเชื่อมหนักการดับหนักกาลในวิพีนโยบายเดือดลางทาระบบโลนซาบันสร้างสมัยมิชชันนี้ดับไม่บังให้ไปเพียบคลังระบบโลนหรือขนมสมัยดังนอมระบบโลนซานนึกคณะแป๊ะประจิจนกรรมปีเนื่องการจังบังให้ปิชนาได้กรรมการดังนอมระบบโลกในวิพีบรรทออทาตัวใบเชื่อระบบโลนซานบ้านก่อสร้างวิมิชชันนี้กระไดก่อปันตายประวัติศาสตร์ ก็บ้านก็ตราตกในการปราบปรามนโยบายแชร์ชนะนี้คือดับไม่โดนหลงขมายคะแนนไอ้จะเป็นตีได้เหมือนบ้านเพื่อมีการสักษาเจ็ดไอ้กับเพียบเจ็ดนึ่งมังรูปมังรวมเจ็ดเป็นประกาศนอร์ไลขยำตินซาการิอาซิสไรเปโรเทนิวอชิงตัน เราได้ยินเสียงตีมิตรใจจากปวดขมายได้กลุ่มปุ้งรุ่นหนึ่งตกตึกในกัมพูชีกล่าวได้จิตตึกในกำนัดได้กลุ่มปุ้งตัวตราดาวเวียดนามนู้บ้านน้อมขณีปรุปริปิธีบนอมตุบนในประติสัมเปรียบไปค่ายนั่งอ้อมบกโดยประชีพปรดขมายในกัมพูชีได้สับทั้งไงประดิปิธีบนนี้เตรียมปรดขมายกล่าวปรดตักบัดบนต่อชีเรียงรอชนามหนึ่งจัดตุกทาจิบนประเพณีชีดดอกทมุ้ยในขนงจำนำปิธีบนสำคัญสำคัญจิจารเตียนประตูใบเชียประดิปิธีบนนี้เตรียมบ้านเรียบจับหนึ่งจัดใจได้อัญญาโทเวีย
Xong xa chế đầy rì ká rà bảo lược xây bản đất ẩm phí bì thí ní đôi tò tờ. ជារឿងរាល់ឆ្នាំប្រជាពលរដ្ឋខ្មែរក្រោមតាំងតារៀបចំព្រះរាជពិធីបុណ្យអុំទូកចំពេលរដូវទឹកសម្រក់ក្នុងខែកដិកឬខែវិជ្ជិកាពួកគេអះអាងថាការនាំគ្នាប្រារព្ធព្រះរាជពិធីបុណ្យអុំទូកដោយសារដូនតាបន្សល់ទុកឲ្យព្រះរាជពិធីបុណ្យអុំទូកនៅកម្ពុជាក្រោមប្រារព្ធឡើងដំណើរគ្នានិងព្រះរាជពិធីបុណ្យអុំទូកក្នុងរាជធានីភ្នំពេញ ទីតាំងប្រារព្ធព្រះរាជពិធីបុណ្យអុំទូកនៅកម្ពុជាក្រោមមានទីតាំង
ในขัดแคลงในขัดแปรตระแปง ประเทศปิทิบนอมตุกในกัมพูชากรามประบานประชีพรักมากรามอดังทาดำบงเกณฑ์วอมคเนียโปรโมทดำตุกโง่ตามวัดเนียกรุบขาดอย่างอ๋อดาวดักตามเพลกรุกนังเพลตึกบรรจุนยกเตอมปรนางคเนียขนงตุเลบัสะในขาดแคลงสำหรับขาดแปรตะแปลงวิ่งเมียนตุกโง่ตายประไว้ปนอคือจิตุกเล็กมุ้ยประจำซอกแจงปรมปีนังตีรวมขาดเมียนตุกมุ้ยสำหรับอมปรนางคเนียในขาดแปรตะแปลง ตุกโง่ได้ในเซซอลนั่งเติร์กบรรจุนเตอมประนังในคาดแคลงจังอ้อพิธีประนังตุกในคาดแคลงชนามปีปอนด์ดับระเบิดเมียนตุกโจรวมอมประนังจำนวนสายสมุจุตุกโง่แต่งนุจีประเพณตุกเวงเมียนจำนวนเชื่อหาสับเนะนั่งเมียนราชนาบอดกิตุกโง่ขมายโดยตุกประนังในขนงริทนิพนงปิงได้ ไอกระซ่าในปีละใบประนางสูบระบอกกรมจุ่มนมจุ่มเลี้ยมจุ่มรอบในปุ่นได้ลูกไทยแปนหายฟางเจ้าอาจารย์ในพุทธศาสนาบนดัดร้องขาดแคลงพนงตึกใดกรรมปุจิกรามบานโซเซธากาปีสมัยหลวงเวกปุตสักราชนำปีปอนเจ็ดสมุยเตือนในคริสต์ศักราชนำมวยปอนปรามรอยมาเผยประบายประบาดองจามตีมวยตรงบานแตงตางปุญญาตา เอาเมียนเงียจิตสัตรันในกัมพูชากรามสกบัสะสัตรันปุญญาตาบานจัดใจแต่เห็นจึงตึกกาเปียสกบัสะจิบใบกรมคือกรมตีมวยหายตอบสรุดหัดบางหนึ่งตุกได้เมียนตรงตรีโดยตุกประนังยืนสอบไทยนี่กรมตีปีหายทาตอบจุ่มนุยหัดบางหนึ่งตุกแจวปีจัวได้เมียนตรงตรีโดยตุกประนังสอบไทยนี่ได้รีไอกรมตีใบคือตุกทมเมียนลำโบล เมียนแจ้วเมียนกระดองนังเมียนตรงเตรียโดยตุกบาสะได้คือแกหาท้าตุกปกใจก็ปันตายเมียนเรียงสลุดเวงเมียนดำโบแต่มวยขัดขามุกแต่อัดเจียงจิตูเตอตุกนี่คือสำหรับดาสเบียงอาหารสำหรับกองตัวระเบียบหัดจะบังคือตัวจึงตึกเมียนมนตรีบุญตื้อหาท้าจะตุสนอมจีเมตอบนังทัดในกราวอวาดระบอสไตรันสกบาสะไตรันสกบาสะ บางกับนอทไทยปิงบรมัยขายกระดักเจียระเดออออมบกมนตรีแจงบนตื้อประการจะเห็นจางจึงตึกหนึ่งจึงกุ๊กทัวซอมยุดมวยไทยมวยยุบเรียงรอชนำตีเห็นจึงตึกนูเตียสาวก่อเตยเอาเตยประลองฤทธิ์ในตุนเลียเปี่ยมกันเทาขนมขาดแคลงตมตีนุเจตีประชุมตึกกรุบขาดหนึ่งเตยบานใบสรวยกรุปอะไรโรงในพุทธกะปฐมศักดิ์สาวัดปูสกปูขาดแคลง ลูกอาจารย์ยันวีอ้อยดังทาเปรียริพิธีบนอมตุกในกัมพูชากรามเมียนจิยูลงนำของเฮยในเมียนพิธีมวยเจ็ดคือดำนาคเนียหนึ่งเปรียริพิธีบนอมตุกได้ตอนประชีพรสมายกรามบานนอมคเนียประรบพิธีบนได้ปฏิบอออมบกหนึ่งสมเปรียประคาย โดยแต่บานเฟื่องในกัมพูชีก็นาสอบไทยนี่เขาจะเจตนาหลับนอนบัดบางวะอันนั้นจะต้องหลับนอนปฏิเสธเลยนะเป็นกัมพูชีตรอมอย่างที่สามเช่นกัมพูชีตรอมอย่างที่สามเป็นในหลวงสุดเจ้าให้หมอบ่ากรมประชีพรสมายกรามมาดังเดียธาปีมนจุนจิตขมายในด่านใดกัมพูชีกรามคือจีเนอเรียบจอมโดยประดามหนึ่งเรียบจอมเปรียริบิธีบนอมตุกก็ปันตายปนมาชนามจงกราวนี่ อาญาโทเวียดนามบานจัดบรรจุเปรียริพิธีบนอมตุกเจียไกลามุยประเภทระบอบเวียดนามโดยชนะอาญาโทเวียดนามชนะอาเรียบจอมวิ่งก่อปัญตาในขนมปิทีนุมันเมียนตุงโง่ระบอบจุนจีนเวียดนามนามุยมักโจรวมอมประนังขนมเปรียริพิธีบนอมตุกมากราวมุตีก่อปัญตาตุงโง่คละเมียนไกลากอจำนวนตุกจีจุนจีนเวียดนามดารู้ในขนมภูมิสระจีมุยในจุนจีนขมายในกัมพูชากราวนุได ตุกโงในกัมพูชากรามเติบานกีประสัตดิมยกชมูตามวัดดาเกตดำกอตุกขนงออกกะบนอมตุกโงนุคือเมียนตุกโงตายจำนวนประมัยเจดาอมประนังในขาดแปรตระแปงดาเกยยกชมูตามชมูซอกแจงปรมปีคือชมูตีรวมขาดแปรตระแปงพระเจตุกดำนางอายซอกหนึ่งขาดสิบเผาดาเมียนจำนวนเชิงท้าเจวรมันตีปรมปีดำกอขนงบุตรเจสทานปุตสาสนาบุตรในขนงฤทธิ์ในปรมปิ้งบานจองกรองท่า ในสมัยอังโกเนื้อคริสต์ศักราชขนงสัตว์วัดที่ดับปีในกัมพูชาเมียนสกเรย์ศกเซิงสารรงเรืองนะเมียนแปรบาดเจวรมันตีประปีเจสตัดเจงทัวสงเครียมจึงตึกนำใบบังกราปุจามดอยกองตอบตุกเจกองจำบังรูปดอกกรงกัมพูชา
ឲ្យរួចផុតស្រឡះចេញពីខ្មាំងសត្រូវនាគ្រិស្តសករាជ1177ដល់ឆ្នាំ1181រឿងចម្បាំងគ្រានោះមានឆ្លាក់នៅលើផ្ទាំងជញ្ជាំងប្រាសាទបាយ័ននិងប្រាសាទបន្ទាយឆ្មារក្នុងចម្លាក់មានកងទ័ពទូកយ៉ាងច្រើនមហិមាដែលមានព្រះឆាយាល័ក្ខព្រះបាទជ័យវរ្ម័នទី7ប្រថាប់ឈរលើទីតាំងនាវាចម្បាំងដោយទ្រង់ធ្នូនិងដំបងដ៏ស្វាហាប់ក្នុងចំណោមកងទ័ពទូកទាំងឡាយបច្ចុប្បន្នព្រះរាជពិធីបុណ្យអុំទូកនៅមុខព្រះបរមរាជវាំងក្នុងរាជធានីភ្នំពេញមានការយាងតូតពីព្រះមហាក្សត្រដោយផ្ទាល់សម្រាប់ការប្រដាំងទូកនៅកម្ពុជាក្រោមវិញអាញាធរវៀតណាមបានរៀបចំដាក់ផ្ទាំងរូបថតអតីតមេដឹកនាំប្រទេសវៀតណាមលោកហូជីមិញនៅលើទូកធំធំនិងទូកតូចតូចជាច្រើនដើម្បីតាមបង្ហាញដល់អ្នកចូលរួមទស្សនាប្រធានសម្ព័ន្ធសមណនិស្សិតខ្មែរក្រោមព្រះតេជគុណស៊ើនសុផារិនរំលឹកថាអាញាធរវៀតណាមធ្លាប់បានហាមមិនឲ្យខ្មែរក្រោមនៅខេត្តឃ្លាំងរៀបចំព្រះរាជពិធីបុណ្យអុំទូកដោយសារតែវៀតណាមជួបគ្រោះធម្មជាតិធ្ងន់ធ្ងរក៏ប៉ុន្តែប្រជាពលរដ្ឋខ្មែរក្រោមមិនព្រមទេដោយនៅតែរៀបចំកម្មវិធីដោយខ្លួនឯងទើបអាញាធរវៀតណាមសម្រេចចាត់ចែងពិធីប្រណាំងទូកតាំងពីពេលនោះមកសម្រាប់ទូកងដែលចូលរួមប្រណាំងវិញព្រះអង្គស៊ើនសុផារិនមានថេរដីកាថាអាញាធរវៀតណាមបានតម្រូវឲ្យដាក់ឈ្មោះទូកជាពីរភាសាគឺម្ខាងនៃទូកសរសេរឈ្មោះជាភាសាខ្មែរនិងម្ខាងទៀតសរសេរជាភាសាវៀតណាមទូកទៀតប្រជាជនញ៉ាំទៅតាមវត្តនីមួយៗបងគឺយកទៅតាមវត្តបើនៅខេត្តខាងយកទៅតាមវត្តហើយនៅខេត្តនេះគឺយកទៅតាមនិកមមួយមួយដូចនៅខេត្តនេះទូកនៅតំណាងឲ្យស្រុកកំពង់ស្ពឺក៏ដាក់ថាបងចិនមានរិទ្ធធ្វើឲ្យកកទឹកផ្សេងៗទៅតាមដែលនិកមមួយចង់បានអញ្ចឹងក៏ប៉ុន្តែមិនមែនថាអានេះអាទីទូកមានផ្សេងតែមិនផ្សេងនោះអត់មានទេគេទៅតាមវត្តដូចវត្តដើមពលអញ្ចឹងគេដាក់ថាវត្តដើមពលថាមានផ្សេងនឹងនៅទៅវត្តដើមពលយ៉ាងណាទីវត្តដើមពលយ៉ាងណាខាងខ្មែរម្ខាងខាងវៀតណាមម្ខាងវៀតណាមគេហៅវត្តហ្នឹងឈ្មោះអីគេដាក់ទូកហ្នឹងឈ្មោះទៅតាមហ្នឹងការបញ្ជូនទូកទៅអមប្រណាំងនៅខេត្តឃ្លាំងត្រូវបានគេបញ្ជូនតាមផ្លូវទឹកព្រោះទឹកដីខេត្តឃ្លាំងសម្បូរផ្លូវទឹកជាដីសណ្ដរនៃទន្លេមេគង្គព្រះអង្គសឺនសុផារិនឲ្យដឹងបន្ថែមថាសម្រាប់វត្តនៅឆ្ងាយពីទន្លេអាចប្រើឡានដើម្បីបញ្ជូនទូកទៅអមប្រណាំងបាននៅពេលគេទម្លាក់ទូកពីទីតម្កល់នៅតាមវត្តកីឡាករនិងគណៈកម្មការគ្រប់គ្រងទូកនិមន្តព្រះសង្ឃធ្វើពិធីសូត្រមន្តនិងលេងភ្លេងពិណពាទ្យធ្វើពិធីបើកផ្នែកទូកនៅពេលយប់គេនាំគ្នាធ្វើប្រទីបតូចៗជារូបរាងប្រាសាទឬរូបរាងព្រះវិហារដើម្បីបណ្ដែតតាមទន្លេឬនៅស្រះគូជាស្រះប្រវត្តិសាស្ត្រនៅក្នុងខេត្តព្រះត្រពាំងនៅពេលយប់ពេញបរមីខែកដឹកគេនាំគ្នាសំពះព្រះខែអអំបុកតាមផ្ទះទូទាំងទឹកដីខ្មែរក្រោមដែលមានពលរដ្ឋខ្មែររស់នៅចំណែកនៅតាមវត្តអារាមវិញពុទ្ធបរិស័ទនាំគ្នាបង្ហោះគោមជួបជុំគ្នាយកជែកដំឡូងដូងអំបុកបង្អកគ្នាទៅវិញទៅមកដល់ក្តីសប្បាយរីករាយពុទ្ធបរិស័ទខ្លះបានបង្កើតកម្មវិធីរួមច្រៀងកំសាន្តដើម្បីអបអរព្រះរាជពិធីបុណ្យអុំទូកខ្ញុំបាទសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោននៅនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីចាស់ក្រៅពីផ្សាយតាម Facebook និង YouTube អាស៊ីស្រីក៏ផ្សាយតាមរយៈរលកធាតុអាកាសខ្លីឬ Shortwave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង5កន្លះដល់ម៉ោង6កន្លះតាមរយៈរលកធាតុអាកាសខ្លី11850 kHz ស្មើនឹងកម្ពស់ 25m និង 9390 kHz ស្មើនឹងកម្ពស់ 32m ចាប់ពេលយប់ចាប់ពីម៉ោង7កន្លះដល់ម៉ោង8កន្លះតាមរយៈរលកធាតុអាកាសខ្លី9325 kHz ស្មើនឹងកម្ពស់ 32m និង 15155 kHz ស្មើនឹងកម្ពស់ 20m
ចាជាបន្តទៅទៀតនេះនាងខ្ញុំសុជីវីសូមជូនព័ត៌មានបញ្ចប់កូនប្រុសទី2របស់លោកហ៊ុនសែនដែលសម្បូរទៅដោយព័ត៌មានពីរឿងអាស្រូវផ្លូវភេទនិងមានបំណងចង់ធ្វើជាអនាគតនាយករដ្ឋមន្ត្រីបន្តវេនពីឪពុកគឺលោកហ៊ុនម៉ាណីថ្លែងថាកម្ពុជាឬអាស៊ានទាំងមូលទំនងជាត្រូវសម្រេចចិត្តនៅថ្ងៃណាមួយថាតើត្រូវចាប់រកសហរដ្ឋអាមេរិកឬចិនដោយសារតែបញ្ហាសង្គ្រាមពាណិជ្ជកម្មរវាងមហាអំណាចទាំងពីរអ្នកជំនាញខាងកិច្ចការទំនាក់ទំនងអន្តរជាតិថាក្នុងកាលៈទេសៈបែបនេះការចាប់យកមហាអំណាចណាមួយហើយចោលមហាអំណាចមួយទៀតគឺជាការសម្រេចចិត្តខុសនិងប្រកបដោយគ្រោះថ្នាក់ចាប់រៀបពិធីបុណ្យអុំទូប្រចាំឆ្នាំនៅថ្ងៃទី1បានចាប់ផ្ដើមហើយនៅថ្ងៃពុធទី21ខែវិច្ឆិកានេះក្នុងរាជធានីភ្នំពេញពិធីនេះបានទាក់ទាញអ្នកចូលរួមជាច្រើនម៉ឺនអ្នកមកពីខេត្តនានាក្នុងប្រទេសកម្ពុជាចារអនុប្រធានគណៈកម្មការទូរទស្សន៍បច្ចេកទេសទូកងលោកប៊ូជុំសេរីឲ្យដឹងថាឆ្នាំនេះមានទូកងប្រមាណជិត300ទូកនិងមានអ្នកអមប្រមាណជិត20000អ្នកបានចូលរួមក្នុងពិធីនេះដែលចំនួនទូកចូលរួមប្រគួតប្រជែងបានកើនឡើងជាឆ្នាំកន្លងទៅដែលមានតែ265ទូកតែប៉ុណ្ណោះលោកថាពិធីប្រណាំងទូកនេះធ្វើឡើងដើម្បីជាការរំលឹកគុណដល់កងទ័ពជើងទឹកកម្ពុជានៅក្នុងសម័យអាណាចក្រខ្មែរក្នុងសតវត្សរ៍ទី11ព្រៃពិធីបុណ្យអុំទូកនេះក៏ជាការបញ្ជាក់នៃការបញ្ចប់រដូវភ្លៀងធ្លាក់និងការហូរចេញនៃទឹកទន្លេសាបផងដែរចាស់ស្នងការនគរបាលជាតិបានដាក់ពង្រាយកម្លាំងប៉ូលីសជាង 13,000 នាក់ដើម្បីរក្សាសន្តិសុខនិងសុវត្ថិភាពជូនប្រជាពលរដ្ឋដែលបានចូលរួមនៅក្នុងពិធីបុណ្យអុំទូកនេះចក្រនិកសង្ឃក្នុងរាជធានីភ្នំពេញចេញសេចក្តីណែនាំហាមព្រះសង្ឃនិមន្តចូលរួមនៅក្នុងព្រះរាជពិធីបុណ្យអុំទូកក្នុងទីតាំងមនុស្សអ៊ូអរដោយសំអាងហេតុផលថាដើម្បីលើកកម្ពស់កិត្តិយសសេចក្តីថ្លៃថ្នូររបស់ព្រះពុទ្ធសាសនាចក្រព្រះសង្ឃឃ្លាំមើលកិច្ចការសង្គមមានថេរដីកាថាអញ្ញាធិគួររៀបចំឲ្យមានទីតាំងសម្រាប់ព្រះសង្ឃបានចូលរួមនៅក្នុងព្រះរាជពិធីបុណ្យអុំទូកដើម្បីញ៉ាងឲ្យព្រះរាជពិធីបុណ្យនេះកាន់តែមានភាពសាបភ្ជាប់រវាងបុណ្យជាតិនិងបុណ្យសាសនាចាននៅថ្ងៃទី1នៃព្រះពិធីបុណ្យអុំទូកបណ្ដាប្រទីបអអំបុកនិងសព្វព្រះខែនេះដែរមានករណីគ្រោះថ្នាក់ចរាចរណ៍ចំនួន11លើកនៅទូទាំងប្រទេសក្នុងនោះមានមនុស្ស3នាក់ស្លាប់និងជិត20នាក់របួសរបាយការណ៍របស់អគ្គនាយកដ្ឋាននគរបាលចរាចរណ៍និងសណ្ឋាគារសាធារណៈបញ្ជាក់ថាអ្នករបួសធ្ងន់គឺមានចំនួន10នាក់និងស្លាប់7នាក់ក្នុងនោះអ្នកអត់ពាក់មួកសុវត្ថិភាពមាន15នាក់មូលហេតុនៃគ្រោះថ្នាក់ចរាចរណ៍ទាំងនោះបណ្ដាលមកពីការបើកបរលើសល្បឿនកំណត់ចំនួន3លើកប្រជែងគ្នាមិនគ្រប់សិទ្ធិគ្នានិងកត្តាយានយន្តចាអាញាធរជំនាញបានរកឃើញថាមានចំណីនិងអាហារមួយចំនួនខូចគុណភាពនិងមានសារធាតុគីមីកំពុងចរាចរលក់ដូរនៅក្នុងពិធីបុណ្យអុំទូកសង្គមស៊ីវិលយល់ថាអាញាធរជំនាញគួរតែអនុវត្តវិធានការបង្ក្រាបឲ្យបានទូលំទូលាយជាងនេះនិងធ្វើជាប្រចាំគឺមិនមែនធ្វើតែមួយពេលមួយពេលនោះឡើយជាមន្ត្រីនៃក្រសួងបរិស្ថានប្រមានផាកពីនៃជាប្រាក់ចន្លោះពី20,000រៀលទៅ500,000រៀលចំពោះពលរដ្ឋនិងអាជីវករណាដែលបោះចោលសំរាមពាសវាលពាសកាលក្រៅធុងសំរាមនៅក្នុងពេលប្រារព្ធពិធីបុណ្យអុំទូកបណ្ដែតប្រទីបអអំបុកនិងសំពះព្រះខែអនុប្រធានការិយាល័យគ្រប់គ្រងសំណល់នៃមន្ទីរបរិស្ថានរាជធានីភ្នំពេញលោកស្វាយប្រុសមានប្រសាសន៍ប្រាប់សម្លេងប្រជាធិបតេយ្យ VOD កាលពីថ្ងៃទី21ខែវិច្ឆិកានេះថាក្រៅពីមានការប្រមានផាកពីនៃក្រសួងនៅមន្ទីរបរិស្ថានបានដាក់ក្រុមការងារឃ្លាំមើលបរិស្ថានចំនួន5ក្រុមដោយមួយក្រុមមានគ្នាចន្លោះពី4ទៅ6នាក់ដើម្បីអប់រំអាជីវករនិងអ្នកដើរកំសាន្តនៅថ្ងៃបុណ្យឲ្យចេះរៀបចំពេជ្រខ្ចប់សម្រាប់ដាក់ក្នុងធុងដើម្បីរក្សាសុខភាពនិងការពារបរិស្ថានលោកថាប្រសិនបើអាជីវករនិងអ្នកដើរកំសាន្តបោះសម្រាមចោលពាសវាលពាសកាលអាជ្ញាធរខណ្ឌនីមួយនឹងហៅទៅអប់រំប៉ុន្តែបើនៅតែមិនគោរពតាមការណែនាំទេនឹងមានការផាកពិន័យអាជ្ញាធរក្រុងភ្នំពេញបានដាក់ពង្រាយធុងសម្រាមជិត 2,000 ធុងនិងកម្លាំងសម្អាតជិត 1,000 នាក់នៅក្នុងតំបន់ប្រារព្ធពិធីបុណ្យអុំទូកបណ្ដែតប្រទីបអអំបុកនិងសំពះព្រះខែលើពីនេះសាលាក្រុងអំពាវនាវដល់ប្រជាពលរដ្ឋនិងអាជីវករឲ្យចូលរួមរក្សាអនាម័យបរិស្ថាននិងទុកដាក់សម្រាមត្រឹមត្រូវឲ្យមានរបៀបរៀបរយចាប់ប្រជាពលរដ្ឋនៅឯស្រុកកោះក្រឡខេត្តបាត់ដំបងរាប់រយគ្រួសារកំពុងតែខ្វះទឹកប្រើប្រាស់ប្រចាំថ្ងៃនិងរាប់ពាន់គ្រួសារទៀតគ្មានទឹកបញ្ចូលស្រែដោយសារតែពុំមានភ្លៀងធ្លាក់ជាច្រើនខែមកហើយពលរដ្ឋខ្លះត្អូញត្អែរថាជួបការលំបាកនិងខ្វល់ខ្វាយថាគ្មានស្បៀងអាហារដល់ស្រ័យជីវភាពនៅពេលខាងមុខចាប់ប្រជាពលរដ្ឋរាយការណ៍ថាបាត់ល្មើសនេសាទនៅតំបន់បឹងខ្សាច់សនិងតំបន់បឹងស្នែនៅក្នុងស្រុកបាភ្នំខេត្តព្រៃវែងនៅតែកើតមានពេញបន្ទុកដដែលដោយសារតែអាជ្ញាធរខ្វះការបង្ក្រាបគ្រប់គ្រាន់ចាប់ប៉ុន្តែអាជ្ញាធរនៅក្នុងខេត្តព្រៃវែងបដិសេធការចោទប្រកាន់របស់ពលរដ្ឋនេះ
ចាលោកនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីចាកាផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចាប់ត្រឹមតែប៉ុណ្ណេះចាយើងខ្ញុំសូមជូនពរលោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីឃ្លៀងឃ្លាតឡើយចានាងខ្ញុំសុជីវីព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលា